আসসালামু আলাইকুম ভিউয়ার্স। আজকে আমরা আইছি নাটক করাত বহুত দূরই এখানো, অউ আমরার দাদার বাড়িত। তো আজকে কিন্তু আমরার লগে আছইন দুইজন মানুষ, নতুন মানুষ নায়, আগরউ, কিন্তু বহুত দিন বাদে আইছইন। আর আমরার আব্দুল হকদা বর্তমানে এমন একটা পার্ট লইছইন আর কি। আব্দুল হকদা। ও, আপনারা ভালা আছইন নি? ও, আইজ ও বুধবার তো। ও বুড়াকে পার্টে দিছইন ডাইরেক্টরে। নয়া নয়া মানুষ বারা আইছইন। ও মানিকে হিতে মাগে, ওই বাগু মাগো শীত, বা মাপ পাইবা আগে শীত, বুঝছো নি? ও লারি। অইছে না, আব্দুল হকদার ডায়লগ বুঝাইতে আছে না, আমি কই। ও। মানিকে মাগে হিতে, মাপ পাইবো মাগর শীতে। ওই। মাগর শীতে। ওই, ওই। হ্যাঁ। তাই জানি আইছইন। তো মানিকে মাগে হিতে কইতে কিতা বুঝতরা? যদি আগর ভিউয়ার্স কেউ থাকইন, মানে ফুন্না, এরা কইতে বুঝিলিবা। আর নতুন যারা অ্যাড অইছইন, এরা বুঝতে একটু অসুবিধা অইবো। একটা নাটক আছে, আমি লিংক ডিসক্রিপশনো দিমু। তো নাটকটা দেখবা, দেখলে বুঝবা মানিকে মাগে হিতে জিনিসটা কিতা। আর বর্তমানে আমরা যে নতুন দুইজন মানুষ আইছইন, বহুত দিন বাদে, তান তান লগে একটু মুলাকাত করাইয়া দেই। প্রথম অইলা গি আমরার দিলওয়ার ভাই। আসসালামু আলাইকুম। ইয়া আল্লাহ, আমি আইছি আপনাইনতর লগে গফ করাত বাক্কা কতদিন বাদে। যারা যারা আমারে ফোন করিয়া কইছো, "দিলওয়ার ভাই কুনদিন আইবা, দিলওয়ার ভাই কুনদিন আইবা?" আই গেছি ভাই আপনাইনতর গেছে, আপনাইনতরে মনোরঞ্জন দেওয়াত। আপনাইনতর আমার লাগি খুব বেশি মায়া, আমারও আপনাইনতর লাগি খুব বেশি মায়া। অতার লাগি আপনাইনতর মায়ার টানে আর রইতাম পারছি না, আই গেছি। প্রায় সময় হোয়াটসঅ্যাপো বেশিরভাগ খুলার বাদে, "দিলওয়ার ভাই কুনদিন আরায়, দিলওয়ার ভাই কুনদিন আরায়, তুমি না ছাড়া মজা লাগে না, তুমি না ছাড়া মিঠা লাগে না।" বহুত ভিউয়ার্স অকলে বহুত মায়ার মায়ার মাত মাতিছইন। তান তানর মায়ার কারণে আমি আই গেছি আবার। আজকে আইয়া আমরার আব্দুল হকদা পুরা মুরব্বি, আর মুরব্বির লগে আর অউ লগে হামিদ ভাই লাগাইছি। নাটক দেখলে মাপ পাইবা। আজকের শুটিংটা খুব মজার অইবো। আব্দুল হকদারে সবচেয়ে বয়স্ক মানুষ বানানি অইছে। আসলে আমরা সিনিয়র মানুষ তাইনও, কিন্তু এর লাগি সিনিয়র দেখিয়া বেশ বয়স্ক বানানি অইছে। আর গতদিন নাটকো আমি আপনাইনতরে একটু মুরব্বি অইয়া কইছিলাম যে ইফজালরে আমি পাইছি তার বউর কাপড় ধোয়াত, বুঝছইন নি? আজকে আমি আইতে সময় পাইছি কিতা জানইন নি? হে রান্ধের। ওই, ওই, মাত অখান আমি অতার লাগি আইজকে নাটকো আইছে না। আমি কইলাম, "আয়, আয়, আমি বহুত দিন বাদে আইছি।" বুলে, "না ভাই।" হে ভিডিও করি দিছে, আপনাইনতরে ভিডিও দেখাইমু। বুলে, "অউ দেখো আমি রান্দাত।" এর মতলব কিতা? গোড়ালিয়ে রান্দাইতরা। কাপড় ধোয়া দিও রান্দা নিত নি। কি জাত মাংস বনের? খাসির মাংস, খাসি। তো আমি বানাইলে মজা অয়। অইবো, অইবো, অইবো। ও লুকমান, ও ওলা মানষর কিগিয়ে কিতা করের, কিগিয়ে কাপড় ধর, রান্ধে ওটা দেখার থাকে খালি। ও খালি কুনবায় দেখিলাইছে। তা হে বুঝি রান্ধে। আমি দেখি করি তো খবর পারায় তুমি তাই। By the way, আমার রিয়াজও বুয়াত আছইন। তানরে আপনে তো কিছু কউক্কা। আসসালামু আলাইকুম ভিউয়ার্স। আশা করি আপনারা সব ভালা আছইন, আমরা খুব ভালা আছি। আর আমরা সলমান, দিলওয়ার ভাই এরা আইছইন তো, আমরা টিমও বুঝাইয়া বাক্কা একটা মানুষ বাড়ছইন, শুটিং করতে আরাম লাগে। দূরই দূরই শুটিং করে আইছি, কুন এক জাগাত। আমরা কাকুর বাড়ি, এখান জাগা প্লেস বড় সুন্দর, শুটিং করতে আরাম লাগে। আমরা শুটিং বর্তমানে করি আর আপনারা দেখবা। মুখে তো নিবে। দে। ও তো তাই উঠো, উঠতে সময় তুমি কই দিও, ওখানে, ওই দেখছো তুমি। সরি ভাই, তুলে দাও। ও দেখছো তুমি? কোন সময় উঠি যায়, তুমি পানি হবে আবার সেটারে। তো বুঝাইয়া কইলে না আমারে। মাথা তো হলো তো নাই। আসসালামু আলাইকুম ভিউয়ার্স। আগে যেগুলা ভিডিও দেখছইন, শুটিংর সময়র ভিডিও, আর এখন আজকে বুধবার রাইত, কালকে পরে পরশু নাটক আইবো। নাটকর নাম, এখন যে নাটকটা আইবো, ই নাটকর নাম অইলো গিয়া দুই ভাই, মানে ভাইয়ালি কাহানি যে নাটক বানানি অইছে, বহুত সুন্দর একটা নাটক। আর ব্লগ ফিনিশ অইছে না, ওই হিসাবে আপনাইনতর লগে কইলাম আর কোনো সময় মাতি, কারণ আমি সলমান ভাইরেও দেখাইছি না আগে ব্লগর ফার্স্ট পার্টও। তো দিলওয়ার ভাইও আছলা, তাইন কিন্তু গেছইন গিয়া এখন। আজকে বুধবার তাইন কিন্তু আবার রিটার্ন অইয়া আরছইন। আর নাটকও শুট করছইন, কয়েকটা পার্ট লইছইন। আর সলমান ভাই তাইন বহুত দিন বাদে আইছইন আবার আমরার লগে, তাইন আগে আছলা কয়েকটা নাটকও তাইন অভিনয় করছইন। তো এখন তুমি বহুত দিন থাকিয়া নাই, যেহেতু তুমি কর্মসূত্রে বেঙ্গালুরু আছলায়, তো হিকানো থাকিয়া তুমি আমরারে মিস করছো নি বা ভিউয়ার্সরে মিস করছো নি, কও চাইন, কেমন মিস করলায় বা কিলা কিতা? আসসালামু আলাইকুম ভিউয়ার্স। তো আপনারা জানোইন আমি কর্মসূত্রে বেঙ্গালুরু থাকি, এই হিসাবে আপনাদের সঙ্গে মানে ভিডিওর মাঝে আইতাম পারছি না, নাটক করতাম পারছি না, যার কারণে মানে আপনারারে অনেক মিস করছি আমি। তো এখন ফিরিয়া আইয়া অনেক ভালা লাগে, ফিরিয়া আপনারার সামনে দুই একটা নাটক, দুই তিনটা নাটক মানে কাজ করতে পারবো নাটকও, যার জন্য আমি অনেক খুশি। তবে বেশ দিন থাকতাম না, আমি ফিরিয়া যাওয়া লাগবো আমার। তো আপনারা দোয়া করবা আর দেখবা নাটক। তাইন আগে আমরার অনেক নাটকও কাজ করছইন, প্রায় 15-20টা নাটকও কন্টিনিউ আছলা। আর এখন আরো দুই তিনটা নাটক থাকবা আশা করা যায়। এরপরে তাইন যাইবা গিয়া, আবার গেলে আবার আইলে আবার নাটকও ইনশাল্লাহ পাইবা। আর বিশেষ করিয়া আমরার যারা নাটকও কাজ করইন, অনেক ভাইয়াইন আছইন, সাদ ভাই বা নিয়াজ ভাই বা আহাদ ভাই, অনেক ভাইয়াইন আছইন, তাইন তাইন মানে নাটকও আইতে পারইন না। তাইন তাইন তো সাদ ভাই, নিয়াজ ভাই, তাইন তাইন আছইন ডিমাপুর, তাইন থাকইন বেঙ্গালোর, দিলওয়ার ভাই থাকইন ইয়েত, ও কিতা কইন ওখানর নাম? মিজোরাম। মিজোরাম। তো সবর আর মোটামুটি পার্সোনাল কামে কাজে আছইন অবায় অবায়। আমরা যারা বাড়িত আছি, তো এরা সারাই মিলিয়া মোটামুটি চালাইয়া যাইয়ার। আর সবরও মোটামুটি আগে আপনারা কেউ ভিডিওত পাইছইন, কে কিতা করইন, সবর পার্সোনাল কাম কাজ আছে, বিজনেস আছে, কেউর জব আছে, কেউর বিজনেস আছে। তো মোটামুটি চলের, আপনাইনতর দোয়ায় আল্লাহর রহমতে ভালাউ চলের। আর আপনাইনতে দোয়া করবা, আর নেক্সট নাটক দেখার লাগি অপেক্ষাত থাকইন। নেক্সট নাটক আগামী শুক্রবার দুপুর 2টার সময় আইবো, দুই ভাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম।